이 아이가 곧 동궁의 나인이 될 것이예요. 이름은 덕임이에요. 선, 송구합니다. 좋아. 잘못 들었습니다. 부산, 부산님. 여기 붙여가지고 계십시오. 저 학교 더우신 모양이세요. 오라버님, 더우셔요? 그만 가보거라. 덕임이 좀 보아주셔요. 덕임이가 이 대신 헬바만 맞게 오라버니를 용살라 창을 올렸거든요. 지금은 내 분주하니 나중에. 다시 바라고 바라는 그 순간이라면 벅장듯 행복한 미래. 벅장듯 행복한 미래. 벅장듯 행복한 미래. 감사합니다.